Scramble. 뭐뭐 하려고 앞을 다투다. 그래서 허둥지둥 뭐뭐 하다. 서둘러 뭐뭐 하다. 적기를 요격하기 위해 긴급 발진하다. 긴급 발진시키다. 익혀 두셔야 할 표현. Scramble for 뭐뭐뭐. 뭐뭐를 앞다투어 차지하려 하다. Scramble to do 뭐뭐뭐. 이렇게 쓸 수도 있겠습니다. Scramble to do 뭐뭐뭐. 뭐뭐를 앞다투어 하려 하다. Scramble for the seed. 이것은 다음처럼요. Scramble to get the seed. 앞을 다투어 자리를 잡다.